ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. మా ఫ్రెండ్స్ది పెళ్ళి ఉంది, అయితే బాలపురకి అయితే వెళ్తున్నాం బైక్ మీద. అందరం అయితే పాలపురకి వచ్చినాం. ఇక పోతాం, వాళ్ళ చెట్లు అటు ఉన్నాయి. ఇది పాలపురగా అయితే పెట్టినాం, మళ్ళీ వెళ్తాం రిటర్న్ ఇంటికి. ఇంటి దగ్గర వేయాలి. ఇప్పుడు మనకు బ్యాండ్ కూడా వస్తుంది, బ్యాండ్ తోటి మనం ఇంటికి వెళ్ళాలి. మా వాళ్ళు ఇంకా చెట్టు పైన కొడుతున్నారు. ఇంకా అది కూడా అయిపోయింది. మొత్తం బైక్ మీద వచ్చిన పాలపురకు, మళ్ళీ ఇంటి దాకా పాలపురగా బైక్ పైన వెళ్ళాలి బ్యాండ్ తోటి. ఇక్కడ ముందు బ్యాండ్ ఉంటుంది, దగ్గర స్టార్ట్ చేసుకొని ఊరంతా తిరుగుకుంటూ ఇంటికి వెళ్ళాలి. ఇంటి దగ్గర పచ్చడి మంది వేయాలి. నేనే వీడియోగ్రాఫర్ ఇవ్వాల. రైట్ బాయ్. లాస్ట్ టైం మనం బ్లాగ్ అప్లోడ్ చేసాం కదా ప్రశాంత్, తెలంగాణలో బ్యాటరీ వర్క్ షాప్ ఉంది కదా, అది మన బ్యాటరీ రీఛార్జ్ చేయించిన రిటర్న్ అయినా బాగా వేసుకొని పాలపురక ఆటోలు కూడా రెడీ ఉన్నారు మన వాళ్ళు. ఈ ఆటోలు కూడా ఉన్నాయి, ఆటోలు బైక్లు అన్నీ ఉన్నాయి. బ్యాండ్ వస్తుంది మనకు. అమ్మ గుడి కంటే స్టార్ట్ అవుతుంది. ఇదే మా ఊరి పోషమ్మ గుడి. ఊరి పొలిమేర నుండి స్టార్ట్ అవుతా అన్నట్టు పాలపురక. ఇక్కడ బ్యాండ్ వాళ్ళు కూడా రెడీ ఉన్నారు. ఆటోలు కూడా వచ్చినాయి పాలపురకు అండ్ మన బైక్లు స్టార్ట్ అయినాయండి ఇంటికి. చలో, ఇది మా ఊరి ముక్తేశ్వర టెంపుల్. ఇక్కడ మామిడాకులు పెట్టేసి మనం ఇంటికి వెళ్ళాలన్నమాట. మా ఊరి ముక్తేశ్వర టెంపుల్ మొత్తునూరు. ఎవడా చాలా ఎడ్ల బండి అయితే ఫస్ట్ ఉంది. అన్న బాబు రాలేదా? రారే రారే
అయితే పోతున్నాయి ఇప్పుడు. ఇక్కడ పచ్చని పందిరి వేయడం అయితే స్టార్ట్ అయింది. నిన్న నిన్న పెళ్లి కొడుకు గీనే, ఇగో గీనే పెళ్లి కొడుకు, మేడి తిరుపతి పెళ్లి కొడుకు. ఈయన పాలపొరక ఫ్రెండ్స్, ఇతనే పెళ్లి కొడుకు. సో ఇతని పాలపొరక పచ్చనవంద్రి ఇలా ఇతను రేపు పెళ్ళి. సో ఈరోజు పాలపొరక అయింది పచ్చనవంద్రి.